오늘은 뭘 할 거냐면요. 짜잔, 이 아이스크림 냉장고를 가지고 놀아보도록 하겠습니다. 자, 그럼 시작해볼까? 오늘 아이스크림 냉장고를 샀는데 내가 아이스크림을 먹을까? 친구들이 안 오는데 어떻게 해야지? 이 소리는 깡충된 소리와 콩콩이 소리네. 나나나나. 역시 너희들. 근데 너희들 왜 커플같이 다니니? 시연아, 이거 뭐야? 이거 뭐야? 이거 아이스크림 냉장고야. 너희들 아이스크림 만들어줄까? 우리 콩콩이도 만들어줄까요, 엄마가? 네, 엄마. 그래, 자, 앉아있어. 자, 콩콩이는 안 앉아있네. 역시 아기니까. 자, 먼저 초코 아이스크림, 아니 요거트 아이스크림 먹을 사람? 시연아, 나 요거트 아이스크림 먹을래. 그리고 딸기도 좀 섞어줘. 알겠어. 그럼 내가 딸기랑 섞어줄게. 딸기와 초코 아이스크림이 있네. 그럼 잘 먹고 있으렴. 너는 이따 내가 다시 만들어줄게. 딸기랑 요거트를 섞어서 이렇게 해줄게. 카메라가 보이면 그렇게 좋지 않아서 이렇게 먹고 있어봐. 시원아, 고마워. 그래. 자, 먼저 반죽을 내가 내가 반죽은 어제 다 해놨으니까 괜찮겠고, 뭐야? 맛있는 게 없네. 일단은 초코 아이스크림을 콘이 집에 별로 없으니까 초코 아이스크림은 누가 먹을까? 내가 먹으면 되겠지. 안녕, 딸기 다람쥐, 안녕. 근데 딸기 다람쥐 여기 무슨 일이야? 너희 집에 아이스크림 냉장고가 있다고 해서 들어서 왔지. 그래? 너 초코 아이스크림 먹을래? 그럼 먹을 수 있지 내가. 알겠어. 일단은 먹고 있어봐. 너도 여기 앉아서 먹어. 먹고 있어. 시연아, 나 다 먹었어. 그래? 그러면 잠깐만 콘 좀 빌려줘. 시연아, 콘이 제일 맛있다고. 미안. 다른 애들도 만들어줘야 되니까. 그렇지. 됐다. 자, 이제 우리 콩콩이는 초코 아이스크림 먹을래? 초코 아이스크림을 이따가 너희들 또 만들어줄게. 많이. 자, 초코 아이스크림이다. 이것이 그 초코 아이스크림. 여기다 넣으면 되거든. 여기다 넣으면 돼. 진짜. 어머. 아이고. 자, 초코 아이스크림.
아이스크림 내가 만들어줄게. 여기다가 넣으면 돼. 아이스크림 만들 때는 옷 같은데 묻으면 안 되니까. 자, 너는 다 먹었으니까 잠깐만 나오고. 자, 이제 아이스크림을 짜볼까? 아, 맞다. 콘을 여기다 놔야 되지? 우리 콩콩이 아이스크림을 짜줘볼까? 이렇게 해야지 모양 잘 나오거든요. 이야. 짜잔! 오, 좋네. 여기 안에는 딸기가 조금 있네. 자, 이렇게 해서 모양을 잡아주고. 예. 근데 얘들아, 너희들 디저트도 있다. 내가 만들어줘 볼게. 이런 콘 아이스크림 같은 것들로 만들어 내가 줄게. 아, 맞다. 토핑도 있었지. 방금 내가 니니한테 준 거는 수제 밖에서 사온 거니까 딸기 다람쥐한테 준 것도 수제거든. 그래서 그냥 먹어도 수제 아이스크림 맛있는 거란다. 내 거는 그냥 먹으면 맛없어. 토핑을 나만의 토핑을 내가 놔뒀거든. 원래 이렇게 여기 걸쳐야 되는데 내가 안 걸쳤어. 초콜릿, 와플. 누구 찌꺼기가 있었니 여기에? 와플과 초콜릿도 있었군. 초콜릿도. 여기 리본도 있었어요. 리본도 다 주고. 짜잔. 완전 맛있겠다. 자, 우리 콩콩이도 먹고 있어. 저기서 언니들이랑 같이. 자, 먹고 있어요. 자, 이제 딸기 다람쥐도 아이스크림을 다 먹었어요. 자, 그러면 잠깐만 콘을 놔두고 그렇다면 우리 리니를 한 개 더 만들어 줄까? 리니를 더 만들어 줄게요. 아, 맞다. 리니는 우유를 마시고 있을까? 내가 터줄게. 됐다, 먹어. 이 음료수는 우리 콩콩이 거니까 먹으면 안 되고. 여기 과일 있었지? 과일을 꺼내서 여기 있다 해서 내가 어른용 칼을 가지고 올게. 이거 여기 안에 들었던 이거 갈색 칼은요 작아서 어린이용이라서 큰 거를 제가 가지고 올게요. 자, 여러분들 이거예요. 이거는 칼이 커서 조심해야 돼요. 얘들아, 여기로 오면 안 돼. 자, 잘라볼까요? 야. 자, 잘라줄게. 나는 좋게 내가, 얘들아. 됐다. 자, 이제 파르페 접시 내가 담아줄게. 이렇게 해서 이렇게 해서 아니 이거 왜 이리 잘 자르진데? 안 되겠다. 이 하나는 내가 먹을게. 다 먹었다. 자,
이거는 저기다 놔두고. 우리 리니도 우유를 다 마신 것 같으니까 일단은 어머 우리 콩콩이도 아이스크림 다 먹었네. 응? 아휴 이제야 다 끝났네. 근데 시연아 너는 아이스크림 안 먹어? 당연히 나도 먹어야지. 내가 먹을 거를 내가 다 챙겨놨지. 난 초코 아이스크림 먹어볼게. 초코를 아니야. 난 초코 아이스크림 좋아하거든. 초코. 초코 맛있죠, 맛있죠. 휴, 다 먹었네. 얘들아 이제 안녕. 우리 콩콩이는 엄마랑 같이 다 볼까? 자다가 일어나가지고 애기가. 얘들아 안녕. 안녕 시연아. 안녕 시연아. 둥둥둥둥둥둥둥둥둥. 뭐 놔두고 간 짐은 없겠지? 우리 자보자. 여러분 오늘은 시연이 친구 딸기 다람쥐 리니 우리 콩콩이와 함께 콩콩이의 아이스크림을 한번 만들어줘 왔어요. 여러분 참 시연이는 안녕.